안호평 안녕하세요. 혹시 LG 냉장고 알아보시던 분들 진짜 이거 놓치면 큰일납니다. 손해봅니다. 무조건 사면 되는 가격 LG 오브제 870L 양문형 색상 선택형입니다. 정가 210만원대의 양문형 냉장고가 쿠팡 할인가 165만원대인데 삼성 우리 하나 카드 이용 시 3% 추가 할인으로 150만원대에 구매 가능합니다. 이거 진짜 냉장고 중고 가격입니다. 신혼가전 혹은 냉장고 오래 사용하셔서 바꾸시려는 분들 바꾸시면 좋을 것 같습니다. 저도 하나 꼭 구매하고 싶은데 저는 냉장고 둘 자리가 없어서 형님들한테 양보하겠습니다. 양보를 실천하는 채널 쇼핑 포수기였습니다.